بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، މިހާރު ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ މި ޑޮލަރު މައްސަލާގަ އަހަރެމެންނަށް ފެނިއްޖެ އިނގޭތޯ މި ޕީއެންސީން ވަރުގަދަ މި ޖަލްސާއެއް ބާއްވާ ޑޮކްޓަރ މުއިއްޒު މި ވަރަށް ވަރުގަދަ ސްޓޭންޑެއްގަ ހުރިކަން ރައްޔިތުންނަށް ހާމަކުރާ މި މަންޒަރު ފެނިގެން ގޮއްސި. ނަމަވެސް މިއަދު މި ޑޮކްޓަރ މުއިއްޒު ވެސް ވިސްނާ ވަޑައިގަންނަވަންވީ، ކުރިން މި ސަރުކާރުތަކުން ވާރުތަ ވެގެން އައި އިނގޭތޯ 2018 ވަނަ އަހަރުން ފެށިގެން އިނގޭތޯ ވާރުތަ ވަމުން މިއަދާ ހަމައަށް އައިސް މި 4 ބިލިއަނެއްހާ ޑޮލަރު އިނގޭތޯ މި ދަރަނި. މި ދަރަނި ދެއްކުމަށްޓަކާ މުއިއްޒުއަކަށް ވެސް އިނގޭތޯ މި ޖާދުލެއް ނުހެދޭނެ. އެ ބުނޭ އެއްކަލަ ލޮޓާގަނޑުން ޖިންނި ޖިންނި ގޮވާލީމަ ނުކުމެ އޭނާ އެ ބޭނުން ކަމެއް ފުއްދާދޭ މިސާލަށް. އެ ލޯނުތަކެއް ދެއްކޭނެ ގޮތެއް މިއަދަކު ނެތް. ރާއްޖޭގެ އިޤްތިޞާދުގެ އިނގޭތޯ މައިގަނޑަކީ މިއަދު ޓޫރިޒަމް ކަމަށް ވާއިރުގަ، ޓޫރިޒަމުން ރާއްޖޭގެ ސަރުކާރަށް އިނގޭތޯ މި ލިބޭ އާމްދަނީ އަދި އިނގޭތޯ މި އެއްފަރާތް ބާވާލާފަ. މިއަދު މި ރާއްޖޭގެ މި ޓޫރިޒަމްގެ އެންމެ އިސް އިނގޭތޯ މި 50 ފަރާތަކުން ޑޮލަރު މި ސެންޓްރަލް ބޭންކަށް މި މާރު ނުކުރުމަށްޓަކާ މި އެމީހުން ބަޣާވާތްކުރި މަންޒަރު އަހަރެމެން ރައްޔިތުންނަށް ފެނިއްޖެ. ދެން ހަގީގަތުގަ މި ސަރުކާރާ ދެކޮޅަށް ކުރި ބަޣާވާތެއް ނޫން އިނގޭތޯ މި ޓޫރިޒަމްގެ އިސް ފަރާތްތަކުން ރައްޔިތުންނާ ދެކޮޅަށް ކުރި ބަޣާވާތެއް. ދެން އަހަރެމެންނަށް ފެނިއްޖެ އިނގޭތޯ އިންޑިއާ އައުޓުގަ އިސް ލީޑަރެއް ގޮތުގަ މުއިއްޒު މަސައްކަތް ކުރައްވާފަ. އަނެއްކާ އިންޑިއާ މި އިނގޭތޯ މި އިންޑިއާ ޕްރޯ މީހަކަށް ބަދަލުވެގެން ދިޔަ މަންޒަރު. ކީއްވެގެންތޯ އިންޑިއާ ޕްރޯ މީހަކަށް ބަދަލުވާން މި ޖެހުނީ؟ މަޖުބޫރުވީ. ކުރީ ދައުލަތްތަކުން އިނގޭތޯ މި ސަރުކާރުތަކުން ނަގާފަވާ ލޯނު ދައްކުމަށްޓަކާ މުއިއްޒު އެބަޖެހޭ މި ނެއްލާރި ހޯދަން. އިބްރާހިމް ސޯލިހު ސަރުކާރުގަ މި އައިޖީއެމްއެޗް މި ދަރުމަވަންތަ 25 ބުރީގެ ޓަވަރު 1 ބިލިއަން ޑޮލަރަށް އިނގޭތޯ މި އެހެރި މޯގޭޖް ކޮށްފަ ވިއްކާލާފަ. ބޭރުގެ އެކި އެކި ކުންފުނިތަކަށް، ޔަހޫދީ ކުންފުނިތަކަށް އެއޮތީ ވިއްކާލާފަ. މިއަދު އެއީ އަހަރެމެންގެ ގައުމުގަ ހުރި އިމާރާތެއް ކަމުގަ ވެސް ހަމަ ޔަހޫދީ ކުންފުނިތަކެއް. މި އިބްރާހިމް ސޯލިހު ސަރުކާރުގަ މި ވެލާނާ ޓަވަރު އެހެރީ މޯގޭޖް ކޮށްފަ 500 މިލިއަން ޑޮލަރު އިނގޭތޯ ނަގާ ދަވާލާފަ. ދެން އަބަދުވެސް މި އިނގޭތޯ ސުކޫކް ބޮންޑު ކަހަލަ ފަދަ ބޮންޑުތައް ވިއްކާގެން ކުރީގެ ސަރުކާރުތަކުން މި ލާރި ނެގި ރައްޔިތުންގެ ތަރައްގީއަށޭ ބުނާއިރުގަ، ރައްޔިތުންނަށް ލިބުނު ތަރައްގީވެސް އަހަރެމެންނަށް އެބަ އެނގޭ. އިނގޭތޯ މި ޔާމީން ސަރުކާރުން ފެށިގެން މި ގައުމުގެ ހިންގާފަ ހުރި ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތައް އެބަ އެނގޭ ހުރި ގޮތް، އެ ހިނގި ގޮތް. އޭގެން ކޮންމެ އިނގޭތޯ މި ޕްރޮޖެކްޓަކަށް މި 150 މިލިއަން ޑޮލަރު ދިޔަ ކަމަށް ވަންޏާ، 100 މިލިއަން ޑޮލަރު އެއޮތީ ކާލާފަ. މިސާލެއް އެއީ އިނގޭތޯ ދަރުމަވަންތަ 25 ބުރި. އިނގޭތޯ ދަރުމަވަންތަ 25 ބުރިއަކީ ކިހިނެއް ހަދާފަ ހުރި އިމާރާތެއްކަން އަހަރެމެންނަށް އެބަ އެނގޭ. 10,000 އަކަފޫޓުގަ ޕައިލްސް ޖަހާގެން އިމާރާތެއް ހަދާއިރުގަ އެދާނެ ބީއޯކިއު އަހަރެމެންނަށް އެބަ އެނގޭ. އިނގޭތޯ ދުނިޔޭގެ މާކެޓުގަ ދަގަނޑު ޓަނެއްގެ އަގު ހުރިވަރު އަހަރެމެންނަށް އެބަ އެނގޭ. ސިމެންތި ޓަނެއްގެ އަގު ހުރިވަރު އެބަ އެނގޭ. ދެން ކޮންސްޓްރަކްޓަރުން އިނގޭތޯ މި ކޮންޓްރެކްޓަރުން އެމީހުން އަކަފޫޓަކަށް ކިޔާ ގޮސް އެބަ އެނގޭ. އެއީ އަހަރެމެން ވެސް ނުދަންނަ ކަމެއް ނޫން ހޮސްޕިޓަލް އިމާރާތް ކުރުމާ އެ ޕްރޮޖެކްޓަކަށް ދާނެ ހަރަދަކީ. ވީމާ މި އަމިއްލަ ތަޖުރިބާ ކުރެވިފަ ހުރި ކަމެއް ވީމާ މިއަދު ހަމަ ކެރިގެން ބުނަން އެބަ އެނގޭ. މި ދަރުމަވަންތަ 25 ބުރި ހެދުމުގައިވެސް އޮތީ ވަރަށް ބޮޑު ވައްކަމެއް ކޮށްފަކަން. ކުރި ބަޔަކު ކުރި. އެ ދެން އެއްޗެއްސަކީ ތަހުގީގު ކުރެވޭނެ އެއްޗެއްސެއް ނޫންތާ؟ ޖަންގަލީގެ ހައިނާތަކެއް ނުކުމެ އެއްކަލަ ކާލާ މިސާލަށް ކާލި އެއްޗެއްސަކީ އެއްޗެއްގެ ގޮހޮރު ހުރި އެއްޗެއް. ދެން އެހެންވީމަ އެ ތަހުގީގުތައް ވެސް މިއަދު ކުރެވޭނެ ފަދަ މި ސަރުކާރެއް މި ގައުމެއްގަ ނެތް. ޝަރުއީ ދާއިރާއެއް ވެސް ނެތް. ދެން މިއަހަރު އިނގޭތޯ މި އޮކްޓޯބަރުގަ 25 މިލިއަން ޑޮލަރު ނުދެއްކިގެން، ދައުލަތުގެ ފައިސާ ނެތިގެން، މުއިއްޒު އިންޑިއާއަށް ގޮސް އިންޑިއާގެ ވެރިންނަށް ސަލާން ޖަހާ ހިންދުތުވާގެ ފަސްބައިގަނޑު އެލިގަނޑެއް އައްޑޫ ވިއްކާލާފަ އެއައީ. ނަމަވެސް މި ގައުމު ވިއްކަމުން ވިއްކަމުން ގޮސް މި ގައުމު ހުސްކޮށްލުންތޯ، ނުވަތަ މި ގައުމު މި ބައެއްގެ އަޅުވެތިކަމަށް މުޅިން ދިޔުންތޯ، އަހަރުމެން ހިޔާރު ކުރަންވީ ގޮތަކީ، ނުވަތަ ރައްޔިތުން މިކަމާމެދު ތެދުވެރިކަމާއެކީ ވިސްނާ ސިޔާސީ ވިސްނުމުން އެއްފަރާތްކޮށް، އެއްފަރާތްވެ، މިކަމާމެދު މިއަދު ގޮތެއް ނިންމަން އެބަޖެހޭ. ޑޮކްޓަރ މުއިއްޒުވެސް މިކަމާމެދު ހަރުކަށި ނިންމުންތަކެއް އެބަ ނިންމަން ޖެހޭ. ތިމަންނަ މިހިރީ ގަވާއިދުގަ ހިފަހައްޓަންނޭ، ގަވާއިދު ބަދަލެއް ނުކުރާނަމޭ ބުނެ، އަދި ހަރުއަޑުން ބަސް ބުންޏަސް އެކަމެއް ނުވޭ. އާމްދަނީ އާ އެކީގަ ރާއްޖޭން އާމްދަނީ އިތުރުކޮށް ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް އަދި ލޯނު ދެއްކޭނެ ގޮތެއް އެބަޖެހޭ ހޯދަން. ލޯނު ދައްކާފަ ތަރައްގީ ހުއްޓާލާގޮސް ތިބެވޭކަށެއް. އަހަރެމެންގެ ޒުވާން ޖީލަށް ގޮތްތައް ހޯދާދޭން އެބަޖެހޭ. އަސާސީ ހައްގުތައް ފޯރުކޮށްދޭން އެބަޖެހޭ. ބޯހިޔާވަހިކަން އެބަ ބޭނުންވޭ، މަތީ ތައުލީމު އެބަ ބޭނުންވޭ. ރާއްޖޭގަ ތިބި ޑޮކްޓަރުންނަކީ ޓާޝިއަރީ ފެންވަރަށް ތަރައްގީ މި ތަމްރީން ކުރެވި، ތައުލީމު ދެވިފަ، ހުނަރާ ގާބިލްކަން އިތުރު ކުރެވިފަ ތިބި ކަން ކުރެވޭނެ ޓާޝިއަރީ ހިދުމަތް ދެވޭ ޑޮކްޓަރުން އެބަ ހަދަން ޖެހޭ. ޓާޝިއަރީ ހިދުމަތޭ ކިޔާފަ އައިޖީއެމްއެޗް ބަންދުކޮށް ނުވަތަ ދަރުމަވަންތަ ބަންދުކޮށް އެތަން ދެވަނަ ފަހަރަށް ރެބަން ކަނޑުވުމަކީ ޓާޝިއަރީ ހިދުމަތް ދެވޭނެ ގޮތެއް ނޫން. ޓާޝިއަރީ ހިދުމަތް ދެވޭނީ އެއްވެސް ހޮސްޕިޓަލެއްގަ، ދުނިޔޭގެ އެއްވެސް ހޮސްޕިޓަލެއްގަ އަދި ރާއްޖޭގަ ވެސް ޓާޝިއަރީ ހިދުމަތް ދެވޭނީ އެކަމަށް ބޭނުންވާ ޑޮކްޓަރުން ފުރަތަމަ ތަމްރީނު ކޮށްގެން. ހޮސްޕިޓަލެއް ބަންދުކޮށްފަ އަނެއްކާ ދެވަނަ ފަހަރަށް ހުޅުވާލާ ރެބަން ކަނޑާލާ އެތަނުން އިކުއިޕްމަންޓެއް މިތަނުން އިކުއިޕްމަންޓެއް ގެނެސް އަލަށް ހެދި ރޫމަކަށް އެއްޗެއް ޖަމާކޮށްފަ ވީޑިއޯ ކޮށްލުން އެއީ ހައްލެއް ނޫން. މި ހަގީގަތްތަކާ ތެދުވެރިކަމާ އިހުލާސްތެރިކަމާއެކީ ކުރިމަތިލާންޖެހޭ. ކޮންމެ ފަހަރަކު ރައްޔިތުންނަށް ދޮގު ދޮގު ބުހުތާން ވާހަކަތައް ކިޔާދީ، އެ ރައްޔިތުން ގުނބޯ ހައްދާގެން އެ ކަންތައްތަކެއް ހައްލެއް ނުވާނެ. އަހަރެމެންގެ މުސްތަޤްބަލްގެ ޖީލުތައް މިއަދުގެ ޒުވާނުން އެބަ ލާނެތްދޭ މި ސަރުކާރުތަކަށް. ވީމާ މި 25 މިލިއަން ނުދެއްކިގެން އިންޑިއާއިން 25 މިލިއަން ހޯދުމަށްޓަކާ ގޮސް 4 މިލިއަން މުޅިއެކު ޖުމްލަ އިންޑިއާ ފައިސާއަކީގަ ސްވޮޕް ލޯންގެ ގޮތުގަ 750 މިލިއަން ޑޮލަރު ހޯދި. ނަމަވެސް މި ކުރިއަށް އޮތް އަހަރު އެބައޮތް 500 މިލިއަން ޑޮލަރު ދައްކަން. އެ ދެއްކޭނެ ގޮތެއް، އެ ފައިސާ ރާއްޖޭގެ އިޤްތިޞާދުން ހޯދޭނެ ގޮތެއް މުއިއްޒުއަށް ވެސް އެނގިވަޑައި ނުގަންނަވާ. 2026ގަ އޮބެން 1 ބިލިއަން ޑޮލަރު، 1 ބިލިއަން ޑޮލަރޭ ބުންޏަސް އިނގޭތޯ 25 މިލިއަން ޑޮލަރު ނުދެއްކިގެން ދިޔަ މީހަކަށް 1 ބިލިއަން ޑޮލަރު ކިހިނެއްތޯ ދައްކާނީ؟ 1 ބިލިއަން ޑޮލަރަކީ 1000 މިލިއަން. 25 މިލިއަން، 1000 މިލިއަން މި ކޮމްޕެއާ ކޮށްލަވާ ރައްޔިތުން. އިނގޭތޯ މި ވަން އެކަކަށް އެކެއް އެއްކުރީމަ ދޭން އެ ވިސްނޭ އުސޫލު ލޮޖިކުން ވިސްނާލީމަ އެބަ އިނގޭ 25 މިލިއަން ޑޮލަރު ނުދެއްކިގެން އިންޑިއާއަށް ގޮސް ރާއްޖެ މޯގޭޖް ކޮށްފަ، އައްޑޫ މޯގޭޖް ކޮށްފަ، 400 މިލިއަން ޑޮލަރު ހޯދާގެން އައިމަ އަދި ހައްލެއް ނޫނޭ އެއީކީއެއް. ވީމާ މިއަދު މަޖިލީހުން އިނގޭތޯ މި 20 ވަނަ މަޖިލީހުން އެބަޖެހޭ މިކަމާމެދު ގޮތްތަކެއް ނިންމަން. މަޖިލީހުގަ ތިބި މެމްބަރުން މިހާރު އަހަރެއް ވަނީ އެ ސަރުކާރު މި ސަރުކާރު ގޮވާ ހަޅޭއްލަވާތާ. ނަމަވެސް އެ ސަރުކާރު މި ސަރުކާރު ގޮވާ ހަޅޭއްލަވާ އެތަނުގަ ޕާފޯމްކޮށް އިނގޭތޯ މި ބަދުނާމުކޮށް ހަދާގެން ނެތް މިކަން ހައްލު ކުރެވޭކަށް. މިއަށްވުރެ މާ ސީރިއަސް މައްސަލައެއް މި. ގައުމުގެ ހައްގުގަ، ރައްޔިތުންގެ ހައްގުގަ އެބަޖެހޭ އިނގޭތޯ މަޖިލީހުގަ މިއަދު ތިބި ޕީޕީއެމް، ޕީއެންސީ ކޮންމެ ވެރިޔަކު އަދި އިދިކޮޅު ފަރާތްތަކުން ވެސް އެބަޖެހޭ ގާނޫނުތައް ފާސްކުރަން. އިނގޭތޯ މިއަދު މި މަޖިލީހަކީ ހަމައެކަނި މި ސަރުކާރު ކުރާ ކަންތައްތައް ކުޅިބަލަން ތިބޭ ބަޔަކަށް ވާކަށް ނުޖެހޭ. ދައުލަތުގެ ތިން ބާރު ތެރޭގަ މި ހިމެނެނީ އެކަކަކީ ރައީސް ނުވަތަ އެގްޒެކެޓިވް، އަނެކަކަކީ މި މަޖިލީސް. އިނގޭތޯ ދެން މިއޮތީ ޖުޑިޝަރީ. އެހެންވީމަ މިއަދު މަޖިލީސް އެބަޖެހޭ އެކްޓިވް ވާން، ޕްރޯއެކްޓިވްކޮށް ގާނޫނު ފާސްކޮށް ރާއްޖޭގަ މިހުރި އިނގޭތޯ މި ބައެއް ނަން ޕާފޯމިން ރިސޯޓްތައް ދައުލަތަށް ނަގާ ނެޝަނަލައިޒްކޮށް އެކަން ކުރަން. މި ދުނިޔޭގަ ނުކުރާ ކަމެއް ނޫން. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ މި ގައުމުގަ މިކަހަލަ ގައުމީ މައްސަލަތައް އިޤްތިޞާދަށް ދިމާވީމާ އެ ކުރާ ކަމަކީ އަމިއްލަ ފަރާތްތަކުގެ އެފަދަ ކުންފުނިތައް ނެޝަނަލައިޒް ކުރުން. ޗިލީގަ އިނގޭތޯ މި 2023 ވަނަ އަހަރޭ މިދިޔަ އަހަރު އަލަށް އެ ގައުމުގަ ރައީސްކަމަށް ހޮވިވަޑައިގެން ގެބްރިއެލް ބޮރިކް އެވަނީ އެ ގައުމުގެ މި ސިލިކޯން އިންޑަސްޓްރީ އިނގޭތޯ މި ލިތިއަމް އިންޑަސްޓްރީ، ސޮރީ، ލިތިއަމް އިންޑަސްޓްރީ ނެޝަނަލައިޒް ކޮށްފަ. އިނގޭތޯ އެ ގައުމުގަ ހުރި މި ނެޗުރަލް ރިސޯސަސްތަކަކީ ހުރިހާ ރައްޔިތުންގެ ހައްގެއް. ދިވެހިރާއްޖޭގެ މި ވަކި ބައެއްގެ ފޫޅުދަނޑީގަ އެލިފައި އެއްޗެއް ނޫން މި ގައުމުގެ ފަޅުތަކާ ފަޅުރަށްތަކަކީ. ވީމާ މި ގައުމުގަ މިހުރި އިނގޭތޯ މި ނެޗުރަލް ރިސޯސަސްތައް އެ ފުރިހަމަ ބޭނުން ހިފާ އޭގެ ފައިދާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން އެބަޖެހޭ. މި ގައުމުގަ މިތިބި އިނގޭތޯ 20 އަހަރު ޓެކްސް ނުދައްކާ ނުވަތަ 30، 40 އަހަރު ޓެކްސް ނުދައްކާ ވިޔަފާރި ކުރި މީހުން އިނގޭތޯ މި ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުގަ އެބަހުރި ރިސޯޓްތައް ހުޅުވާފަ، ހޮޓެލްތައް ހުޅުވާފަ. އެއްބަޔަކު ފިލިޕީންސްގަ، އަނެއްބަޔަކު އިނގިރޭސިވިލާތުގަ، އަނެއްބަޔަކު މި ސީޝެލްސްގަ އެހެރީ ރިސޯޓްތައް ހުޅުވާފަ. މި ގައުމުގެ ނެޗުރަލް ރިސޯސްތައް ބޭނުންކޮށްގެން މި މީހުން މުއްސަނދިވީ. މި ވިއްކަނީ ރައްޔިތުންގެ، ހުރިހާ ރައްޔިތުންގެ ކަނޑުތަކާ، ފަޅުތަކާ، އެ ފަޅުތަކުގެ ތެރޭގަވާ މުރަކަތަކާ، ފަރުތައް. އެއީ އެމީހުންގެ މައިންބަފައިންގެ އެއްޗެއް ނޫން، މައިންބަފައިން ފަރާތުން ވާރުތަވި އެއްޗެއް ނޫން. އެއިން ކޮންމެ ހައްގުވެރިއެއް ދިވެއްސަކީ. ނަމަވެސް ދިވެއްސަކަށް އޭގެ ބޮޑުލާރި ނުލިބޭ. ވީމާ، މީގަ އޮތީ ހަމަ އެންމެ ހައްލެއް. އަހަރެމެންނަށް އެބަ އެނގޭ ވިލާގެ ރިސޯޓްތަކުން ރައްޔިތަކަށް 200 ޑޮލަރު އިނގޭތޯ މި ސާވިސް ޗާޖުގަ ނުދީ، އެ ނުދެވިގެން އުޅުނު މަންޒަރު ވެސް. ކޮވިޑުގަ ނުވަތަ ގައުމީ އިމަޖެންސީއެއް އައިމަ 2000 ރުފިޔާ މުސާރަ ނުދެވުނު މަންޒަރު ފެނުނު. ނަމަވެސް މިއަދު އެބަހުރި ރާއްޖޭގެ އިނގޭތޯ މި ސާވިސް ޗާޖަށް 70,000، މަހަކު 40,000 މުސާރައިގެ އިތުރުން ލިބޭ ރިސޯޓްތައް، ބޭރުގެ މީހުން ހިންގާ ރިސޯޓްތައް. ވީމަ ރާއްޖޭގެ ހުރި ނެޗުރަލް ރިސޯސްތަކާ އެސެޓްތަކަކީ އެއީ ރައްޔިތުންނަށް ފައިދާ ނުކުރާ އެއްޗެއް ކަމަށް ވާ ނަމަ، ނުވަތަ ވިޔަފާރިވެރިންނަށް އެ މެނޭޖް ކޮށްގެން ރައްޔިތުންނަށް ވެސް އަދި އެމީހުންނަށް ވެސް އަދި ސަރުކާރަށް ވެސް އިނގޭތޯ އެއްޗެއް ނުދެވޭ ހާލަތުގަ ތިބި ބައެއް ކަމަށް ވާ ނަމަ، އެ އެއްޗެއް ސަރުކާރާ ރުހުމުގަ ހަވާލު ކުރަންވީ. ރުހުމުގަ ހަވާލު ކުރަންވީ. ގާސިމް އިނގޭތޯ ވިޔަފާރި ކުރާތާ އޭނަގެ އުމުރުން ވީހާ ދުވަހެއް ވެއްޖެ. ބަލަ އަހަރެން ގްރޭޑް 5ގަ އުޅުނު އިރުގަ އަހަރެން ހަނދާން ހުރޭ ވިލާގެ މި އިނގޭތޯ މި ފިހާރަތައް ހުންނަ ހަނދާން. އޭގެ ފަހުން މާމޫނުގެ ހިޔާ އެކީގަ އޭނާ މި ޓޫރިޒަމް ފަތުރުވެރިކަމަށް ވަނީ. ނަމަވެސް މިއަދުވެސް އޭނާ ހަމަ ފައިމައްޗަށް ނުދެވި. އަބަދުވެސް މަޖިލީސް ގެންނަން ޖެހެނީ މަޖިލީސްގެ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް ބިރުދައްކާ، ޓެރަރައިޒްކޮށް، އޭނަ ބޭނުންވާ ގޮތަށް އިނގޭތޯ ގާނޫނު ހެދިފަ، މި ގާނޫނުތައް ބަދަލުކޮށް، ކޮމިޓީތަކުގަ މި އިނގޭތޯ ދެން ތިބި މެމްބަރުންނާ ހަނގާކޮށް، ބިރުދައްކާ، ޓެރަރައިޒްކޮށް، އޭނަ ބޭނުންވާ ގޮތަކަށް ގާނޫނު ބައްޓަންކޮށްގެން، ރާއްޖޭގެ ގުދުރަތީ ރިސޯސްތަކާ ރައްޔިތުންގެ ހުރިހާ ނެޗުރަލް ރިސޯސްތަކާ ބަގުޑި ބައްދާގެން އިންނަ މާކުން ބެހެން އޭނަ އިންނަންވީ. ދެން މިކަން ހުއްޓުވޭކަށް ނެތް. މިއަދު އޭނާ އެ މަޖިލީހަށް ވެއްދި ބަޔަކުވެސް ލާނެ، އެމީހުންނަށް ލާނެ ދެން އިނގޭތޯ. އެމީހުން މިއަދު މަޖިލީހުން ހަމަ ގާސިމް ނެރެން ޖެހޭ. މި މާމިގިލީ ރައްޔިތުން އެބަ ވިސްނަން ޖެހޭ މީ މާމިގިލީގެ މައްސަލައެއް އެކަންޏެއް ނޫން، މި ގައުމީ މައްސަލައެއް. ހުރިހާ ރައްޔިތުންނާ ގުޅިފަވާ މައްސަލައެއް. ވީމާ ބޮޑުސިނގާހާ އިނގޭތޯ މި ބިރުދައްކާ އިނގޭތޯ މި ޒާލިމެއް ފަދައިން މަޖިލީހުގެ ކޮމިޓީތަކުގެ ބިރުދައްކާ މީހަކަށް މަޖިލީހުގަ ކޮންކަހަލަ ވާހަކައެއް ސޭޓު ތި ދައްކަނީ؟ ނުހިނގޭނެ. އޭނާގެ އިތުބާރު ވޯޓު ނެގޭނެ ގޮތަކަށް މިއަދު އިނގޭތޯ މި މަޖިލީހުގެ މެމްބަރުންނާ ބެހޭ ގާނޫނުތައް ވެސް އެބަޖެހޭ ބަދަލު ގެންނަން. އިނގޭތޯ ގައުމަށް ހުރި ތްރެޓެއް އިނގޭތޯ. ދެން ވިލާ ކުންފުނީގެ ފަރާތުން ރައްޔިތުންނަށް މި އެމީހުން ހިދުމަތްތަކެއް ނުކޮށްދޭ ކަން އެކަމަކު ގައުމު މިހާ ހިސާބަށް އައިމާ އޭގަ ނެތޭ އިނގޭތޯ މި ވިލާ ކުންފުންޏެއް އަދި ޗަމްޕާއެއް އަދި އެހެން ބައެއް ވެސް. ގައުމު އިސްކުރަން ޖެހެނީ ނޭޝަން ފަސްޓް. އިނގޭތޯ ނޭޝަން ފަސްޓް. މި ސިޔާސަތު ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރަން ޖެހޭ. ހެޔޮ ހިތުން. ވީމާ ޑޮކްޓަރ މުއިއްޒުގެ ގާނޫނީ ވާޖިބު މިފަހަރު އަދާކުރަން އެބަ ޖެހޭ. އަދި މަޖިލީހުގަ ތިބި އިނގޭތޯ ޕީޕީއެމް ޕީއެންސީ ނިސްބަތްވާ ހުރިހާ މެމްބަރުން އައްލާހު ގަންދީ ކުރި ހުވަޔާ އެއްގޮތަށް އިނގޭތޯ އެމީހުންގެ އިހުލާސްތެރިކަން ކުރިއަށް ނެރެ މި ގާނޫނުތައް ފާސް ނުކޮށްފިނަމަ މިއަދު އަހަރުމެން ބަލާނީ އަހަރުމެން ރައްޔިތުން ގަބޫލު ކުރަން ޖެހެނީ މި މީހުން ވެސް މި ކަރަޕްޝަނުގަ ބައިވެރިވެއްޖެ ކަމަށް. ދިވެހިރާއްޖޭގަ ހުރި ރިސޯޓްތައް އިތުރަށް، ފަޅުތައް އިތުރަށް ބޭރު ފަރާތްތަކަށް ދީގެން ނުވާނެ. އެއީ ރައްޔިތުންގެ ނެޗުރަލް ރިސޯސަސްތައް، ހުރިހާ ރައްޔިތުން އޭގެ ހިއްސާވާ އެއްޗެއް. މިއަދު އަހަރުމެން އެބަޖެހޭ ކޯޕަރޭޓިވް އުސޫލުން ހުރިހާ ރައްޔިތުންގެ އިނގޭތޯ ފައިސާ ލައިގެން އެ ތަންތަން ތަރައްގީކޮށް، އެ ތަންތަނުގެ އޯނަރުންނަކީ ދިވެހިން ކަމުގަ ވެ، އިނގޭތޯ މި ރާއްޖޭގެ މި ފަތުރުވެރިކަމުގެ އިޤްތިޞާދު ފުޅާކުރަން. މިގޮތަށް މި އިޤްތިޞާދު އިނގޭތޯ މައިކަރި ވަރުގަދަ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެތަކެއް ރަންބިސް އަޅާ ކުކުޅުތަކެއް އަންނާނެ އިނގޭތޯ. އެ ކުކުޅުތައް އަހަރުމެން އުރާލަން ކިހިއެއް ޖަހާއިރު އަހަރުމެންގެ ޖީބަށް ބިސް އަޅަމުން ދާނެ، ރަންބިސް އަޅަމުން ދާނެ. އޭރުން އެއްކަލަ ކާޑުގެ މައްސަލަ ހައްލުވި، ޑޮލަރުގެ މައްސަލަ ހައްލުވި، ރައްޔިތުންނަށް ވެސް ޑޮލަރު ލިބުނީ، ރައްޔިތުންނަށް ފުރާއިރުގަ ގޭޓުން ޑޮލަރު ދޭކަށް ނުޖެހޭނެ. އަހަރެމެން ފުރަން ގޭން ވެސް ނުކުންނާނީ ޑޮލަރު ކާޑަށް އަޅައިގެން އިނގޭތޯ. އެކައުންޓްތަކުގަ ހުންނާނެ ޑޮލަރު ފުރިފަ. ވީމާ މިއަދު އަހަރުމެން ރައްޔިތުން އެބަޖެހޭ ސަރުކާރު ޖަވާބުދާރީކޮށް އަހަރުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް، އަހަރުމެންގެ މިއަދާ މާދަމާ އަހަރުމެންގެ ކާފަދަރިންނަސް ބާއްޖަވެރި މުސްތަގްބަލެއް ހޯދާ ދިނުމަށް އެ އަޒުމްގަ ނުކުންނަން. މި އަޒުމާ ދެކޮޅު ކޮންމެ އިނގޭތޯ ބަޔަކީ އެއީ ރާއްޖޭގެ މި ރައްޔިތުންނާ މި ދެކޮޅު ބައެއް ކަމަށް އަހަރެން ގަބޫލު ކުރަނީ، އެއީ ގައްދާރުން ކަމަށް އަހަރެން ގަބޫލު ކުރަނީ. މުއިއްޒުއަށްވެސް އިނގޭތޯ މި ސަރުކާރު މި ޓޫރިޒަމް ދާއިރާގެ ވިޔަފާރިވެރި ޖަވާބުދާރީކޮށް، އެމީހުން އިނގޭތޯ ގާނޫނުގެ އިމުގެ ތެރެއިން ނުގެނެވިއްޖެޔާމު މުއިއްޒުވެސް ފެއިލްވި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.